హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తన్వి రెసిపీస్. ఇప్పుడు నేను చేస్తున్నాను ఎగ్ ఫ్రై అండి. చాలా సింపుల్గా ప్రిపేర్ చేసుకోవచ్చు, చాలా టేస్టీగా ఉంటుంది. ఇది ప్రిపేర్ చేయడం కోసం ముందుగా నేను స్టవ్ వెలిగించుకున్నాను. ఒక కళాయి పెట్టుకొని ఒక 3 టేబుల్ స్పూన్ ఆయిల్ వేసుకున్నాను. ఆయిల్ కొంచెం హీట్ అయిన తర్వాత పోపు గింజలు వేసుకున్నాను. ఆవాలు, పచ్చిశనగపప్పు, మినపప్పు, జీలకర్ర 1/2 టేబుల్ స్పూన్ లెక్క వేసుకున్నానండి. తర్వాత ఒక 3 వెల్లుల్లిని సన్నగా తరుక్కొని వేసుకున్నాను. వెల్లుల్లి రెమ్మల్ని తొక్క తీసేసి సన్నగా తరుక్కొని వేసుకున్నాను అనమాట. తర్వాత ఒక 2 పచ్చిమిరపకాయలు కూడా కట్ చేసి వేసుకున్నాను. ఉల్లిపాయలు ఒక 3 పెద్ద ఉల్లిపాయలని సన్నగా కట్ చేసి వేసుకున్నానండి. ఎంత సన్నగా వీలైతే అంత సన్నగా కట్ చేసుకుంటే బాగుంటుంది. మీడియం ఫ్లేమ్లో పెట్టుకొని ఇది కలుపుకుంటూ బాగా ఫ్రై చేసుకోవాలి. ఉప్పు ఒక 1/2 టేబుల్ స్పూన్ పడుతుందండి. ఉప్పు వేసుకొని కొంచెం పసుపు కూడా వేసేసుకొని బాగా కలుపుకుంటూ ఫ్రై చేసుకోవాలి. మనకి ఆనియన్స్లో కనుక ఉప్పు వేసుకున్నాము అంటే త్వరగా ఫ్రై అయిపోతాయి. మరి ఎక్కువ వేయకూడదండి, కొంచెం వేయాలన్నమాట. మనకి కర్రీలో సరిపోయే ఉప్పులో 1/2 వేసుకొని ఫ్రై చేసుకోవాలి. లాస్ట్లో ఇంకా కొంచెం వేసుకోవాలి, అప్పుడు కరెక్ట్గా సరిపోతుందన్నమాట. తర్వాత మూత పెట్టుకొని ఒక 5 మినిట్స్ మీడియం ఫ్లేమ్లో ఫ్రై చేసుకోవాలి. చూసారా, ట్రాన్స్పరెంట్గా అయిపోయాయి కదా. ఇంకొక 2 మినిట్స్ ఇదే విధంగా ఫ్రై చేసుకున్నాము అంటే చక్కగా క్రిస్పీగా ఫ్రై అయిపోతాయి. ఇప్పుడు ఇందులో ఒక 1 టేబుల్ స్పూన్ కారం వేసుకున్నాను. ఒక 1/2 టేబుల్ స్పూన్ గరం మసాలా వేసుకున్నాను. గరం మసాలా ఇది మీ ఇష్టం అండి, స్కిప్ చేసుకోవచ్చు. మీకు మసాలా ఇష్టం లేదు అంటే కనుక వెల్లుల్లి కారం వేసుకున్నా కూడా చాలా బాగుంటుంది కర్రీ. నేనైతే ఒక 1/2 టేబుల్ స్పూన్ గరం మసాలా వేసుకొని 1 నిమిషం ఫ్రై చేసుకున్నాను. ఇప్పుడు ఇందులో ఒక 4 ఎగ్స్ని వేసుకుంటున్నాను. ఎగ్స్ వేసిన తర్వాత వెంటనే కదపకుండా 1 నిమిషం మూత పెట్టుకొని లైట్గా ఫ్రై అవ్వనివ్వాలి. ఆ తర్వాత కొంచెం ఫ్రై అయిన తర్వాత ఇలా కదుపుకోవాలి. ఇలా చేయడం వల్ల మనకి మరి ఎగ్ చిన్న చిన్న ముక్కలుగా అవ్వకుండా చక్కగా ఉంటుందండి. కొంచెం పెద్ద ముక్కలుగా ఉంటే బాగుంటుంది ఇది. చూసారా, ఈ విధంగా మరీ చిన్న చిన్న ముక్కలు కట్ చేసుకోకుండా లైట్గా కలుపుకోండి. తర్వాత ఇంకొక 1/2 టేబుల్ స్పూన్ ఉప్పు వేసుకోండి. మనం స్టార్టింగ్లో ఒక 1/2 టేబుల్ స్పూన్ ఉప్పు వేసుకున్నాం కదా ఆనియన్స్లో. ఇప్పుడు మళ్ళీ ఎగ్ కూడా పడుతుందండి. ఈ టైంలో వేస్తే మొత్తం బాగా కలుపుకోవాలి. ఈ టైంలో ఉప్పు, కారం అన్నీ టేస్ట్ చూసుకొని అడ్జస్ట్ చేసుకోవచ్చు. ఇది వైట్ రైస్లో పప్పుచారు కానీ రసం కానీ పెట్టుకొని ఈ కాంబినేషన్లో కనుక తింటే చాలా బాగుంటుందండి. లేదు అంటే చపాతీలో తిన్నా కూడా బాగుంటుంది. కొంచెం కొత్తిమీరని సన్నగా తరుక్కొని వేసుకున్నాను. ఇది సిమ్లో పెట్టుకొని ఒక 5 మినిట్స్ ఫ్రై చేసుకోవాలి. మొత్తం పచ్చివాసన పోయే వరకు ఫ్రై చేసుకోవాలండి. చాలా బాగుంటుంది. ఒక్కసారి మీరు ట్రై చేసి ఈ కర్రీ మీకు ఎలా వచ్చిందో నాకు కామెంట్లో చెప్పండి. ఇలాంటి మంచి మంచి వీడియోస్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయండి. ఓకే, బాయ్ ఫ్రెండ్స్.